아 이거 녹화 일본이 아니라고. 바람이 그렇던데 저기 멀리 어딘가에서 나를 부르고 있대. 지나간 기억 속에 우린 아직 흐르고 있어. 유리 알물결처럼 이상하지 이 마음이 왜 자꾸 차고 차오르는지 사라지지 못하는 숱한 밤이 머무르는지 말 못하지 왜 이리 닳고 달아오는지. 너의 그 여름을 내게 나눠줘. 달콤하고 또 아니 진짜 어이없다. 나 선명히 남은 이야기 그늘 하루 쉬어가도 좋아. 그저 아름다웠던 우리에게 불러주고픈 이 처음 노래 들리니. 귀여운데? 아이돌이 누가 저기서 셀카 알겠어요. 이 사진전 주제 뭘로 정했어? 아 나는 강아지로 했어. 진짜? 나 고양이 했는데. 하고 싶은 말이 입 밖으로 안 나오는 거야. 너무너무 답답했는데, 그러니까 내 말은 솔직해져도 돼. 너를 아끼는 친구가. 됐어요. 너무 좋아요. 네. 너무 좋아요. 너무 좋아요. 이걸로 가면 될 것 같아요. 네. 아, 목이 풀렸나봐요, 이제. 아유, 너 가볍네. 기댈 수 있는 어깨가 있어. 비가 와도 닿지 않아. 그건 단순한 감기가 아니야. 네 몸이 너한테 보내는 신호라니까. 네가 전에 사진 왜 찍냐고 물어봤었잖아. 나 사실 사람 눈을 잘 못 쳐다봐. 한심하지. 잠깐만 이거 됐어요? 그렇지 않아. 정말 내가 도와줄게. 선수들이야 지금. 기침 안 나게. 아 이때 대사를 못했어. 또 하면 되지. 그러려면 일단 나는 앞에 거보다 이게 더 좋아. 재밌어. 이게 더 훨씬 재밌어. 네 안에 널. 딱 맞네. 오, 유레카. 유레카. 네 안에 널 마주해야 돼. 됐어. 좋아요. 지금 장난해? 아, 장난하지 말고. 일단 여기까지 감정 좋고요. 내가 너 사진 찍어줄까? 우리 이번에 사진전 주제가 다음에. 야, 다 쉬었지? 이러다 해지겠다. 다시 찍으러 가자. 있잖아. 이게 네가 찍은 거야? 모델 얼굴이 익숙한데. 이게 네가 찍은 거야? 모델 얼굴이 익숙한데. 좋아요. 자, 오케이 사인 나왔다. 그때 나도 신입생이라 잘 몰랐지. 뭐야? 이걸 찍은 거야?
점은 뭔가요? 있어 보이려고. 감독님 사인은 뭔가요? 헐, 제 사인이요? 헐, 궁금해주셔서 감사해요. 고양이인가요? 그때그때 달라요. 강아지일 때도 있고, 고양이일 때도 있고. 뭔가 두 분 사인이 비슷한 듯. 미안해. 넌 마주해야 돼. 대신은 무슨 그냥 정말 사실전인데. 고마워. 그래서 이제 저 잘 살 테니까 걱정하지 마세요. 엄마. 경준님 여기 한번 앉아보실래요? 제가 앉은 키가 커가지고. 네, 이 정도. 응. 경준님 여기도 앉아주세요. 근데 여기. 여기는 괜찮다. 일단 생각보다도 훨씬 더 되게 깔끔하고 쾌적해서 좋았고, 네, 저희가 해결할 수 있는 부분 해결하고, 너무 든든하다. 네, 그리고 그래도 우리의 그거에 안에서는 네, 그래도 최고로 좋은 이거보다 더 좋은 컨디션은 없을 것 같아요. 그래서 저는 충분히 만족합니다. 좋습니다. 오세요. 오세요.